మార్చి నెలలో తెచ్చుకున్న వెల్లుల్లిపాయలు ఎక్కువ తడిగా ఉంటాయి. కారాలకని పచ్చళ్ళకని ఎక్కువ తెచ్చుకుంటారు. అవి ఎక్కువ రోజులు నిలవ ఉండవు. ఇలా వాటిని శుభ్రం చేసి ఒలిసి ఇలా ఆరబెట్టుకుంటే కొన్ని రోజులు బాగానే ఉంటాయి. కానీ ఇంకొన్ని రోజులు ఉన్న తర్వాత చచ్చుబడిపోయి పాడైపోతాయి. అలా పాడవకుండా ఉండాలంటే ఇలా పేపర్ బ్యాగ్లో పెట్టుకుని రబ్బర్ బ్యాండ్ వేసుకొని ఫ్రిడ్జ్లో పెట్టుకోవాలి. పాలిథిన్ కవర్లో కానీ బాక్సుల్లో కానీ పెట్టుకోకూడదు. వాటిలో తడి వస్తుంది. ఇలా పేపర్ బ్యాగ్లో పెట్టుకోవడం వల్ల తడి రాకుండా ఉంటాయి. మీ ఫ్రిడ్జ్లో వాసన రాకుండా ఉంటాయి. ఎప్పుడు కావాలంటే అప్పుడు తీసి మనం వెల్లుల్లి, అల్లం వెల్లుల్లి అలాంటి వాటికి వాడుకోవచ్చు. ఈ టిప్ కనుక మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. వీటిని ఇలా ప్యాక్ చేసి ఫ్రిడ్జ్లో పెట్టేసుకోండి.